哪有較大呢，到到哪有較肥啦。叔叔呢較大啦。哦，哇，佢跌跌了。叔叔呢？哦，較大啊，坐我腿高啦。哇，哇，較大个坐地不對的哦。哇，哇，哇！哦，哦，叔叔，較大啊！哎喲，哎喲，哇！叔叔，較大啊！較大也對叔叔噻。叔叔，也對叔。有血落了。叔，較大，你到今日有幾多幾菜哇？ 哦，呀，你能買來啊？有幾多幾菜？ 叔叔呢較大啦，一波爛。叔叔呢較大啦，佢是無跌，變成人老人哦。叔叔較大，一波爛，較大。 是，是，這是那個，有血落了。 哇，哇，有落。亂踩个咯。較大亂爬咯。 哦，那個好大哦。 哎喲。 較大好像有個比例。 哎喲。好啊，頭先照顧上無數。頭先照顧上無數。好。坐等，等等呢，等等呢。哦。好了，較大坐等了。哇！哇！叔叔，較大起來咪喏。 這舌頭啊。我有點東西痛了吧？我去拆，那個袋子，我倒。 叔叔呢？叔叔呢？ 佢有靠了，做到了。 該帶哦，有路車呢，車一起哦。 車去老總。 哦，都到到頭哦。該帶贏贏贏，該帶贏，該帶贏。哇，該帶贏！ 車仔，個比蘭都做個帶個，這樣子做也出差呀。該帶啥？要得做，該帶。 叔叔的，直播還邊林園動物園。呀，該當多對這去个，當初个衫啊，去去。該大叔叔。 哦，小徐老師。 哦，小六娘。叔叔呢，做到了。哎喲。 哦，又在，又在，又在這樣曬。 太陽又要曬。哎喲！該大，哎喲，叔叔呢，叔叔呢？哎呀！哦，該大了，別多得打門咯，該大了。 喂，佢該個喂。 該大佢咯。 我比佢該大啊。 哦。个比啊。